온들처럼 멋진 난방을 하는 나라에서 벽난로라니 외국에서 아궁이로 인테리어하는 꼴이잖아 라고 생각했었습니다. 온라인 불멍이 빠지기 전까지는요. 남들 앞에서 부르기엔 조금 민망한 이름이지만 저 거실장이 벽난로의 지붕이 될 예정입니다. 벽난로의 주 재료는 골판지가 되겠습니다. 어떤 나라에서는 손님 대접에도 쓴다는 귀한 물건이죠. 미니멀리스트로서 집안의 5만 가지 물건을 버리면서도 비밀스럽게 살아남았던 시트지가 드디어 불타오르는 순간입니다. 기둥이 완성되었습니다. 제임스 웹 망원경으로 새로 찍은 창조의 기둥을 볼 때만큼 두근거립니다. 기둥을 2개씩 붙이고 뒷판을 붙여 한 덩어리로 이어줍니다. 그리고 위에 올라갈 거실장을 임시로 올려봅니다. 하판을 만들어 고정합니다. 테이프가 열일하고 있습니다. 바닥 쪽엔 제가 나오지 못하도록 난간을 설치했습니다. 창구는 거실장의 구조상 꽤 높이 올라가야만 했습니다. 드디어 시트지를 붙이고 TV를 넣어 벽난로 영상을 틀면 완성!